ពីរដ្ឋធានីវ៉ាស៊ីនតោនខ្ញុំបាទមានរដ្ឋសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាប្រិមមអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំបាទតាំងសារដាក្រសួងជម្រាបសួរលោកអ្នកនាងកញ្ញាទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃអង្គារ9កើតខែបុស្សឆ្នាំរកានៅប្រាសាទពុទ្ធសករាជ2565លោកហ៊ុនសែនគ្រងកែប្រែរដ្ឋធម្មនុញ្ញដើម្បីតែងតាំងមន្ត្រីឋានៈរដ្ឋលេខាធិការបានដោយផ្ទាល់ពុំចាំបាច់ឆ្លងកាត់សភាតុលាការចាត់ប្រកាសស្រ្តីម្នាក់ដែលនិយាយថាលោកហ៊ុនសែនជាឃាតករសម្រាប់លោកបណ្ឌិតកែមលីអង្គការសហប្រជាជាតិអនុម័តថវិកា8លានដុល្លារសម្រាប់ដំណើរការសាលាក្តីខ្មែរក្រហមសម្រាប់ឆ្នាំ2013សហភាពអឺរ៉ុបផ្តល់មូលនិធិជាង3លានដុល្លារសហរដ្ឋអាមេរិកដើម្បីការពារធនធានធម្មជាតិនៅកម្ពុជារួមនឹងព័ត៌មានសំខាន់ៗមួយចំនួនទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទតាំងសារដាសូមជូនព័ត៌មានពុស្ដាស្ត្រីជាប់ចោតឈ្មោះហ៊ឿនវ៉ាន់ស្រីពៅហៅហេងលក្ខណាអាយុ37ឆ្នាំត្រូវបានតំណាងអัยការចោតពីបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋជាអាតាមមាត្រា494និងមាត្រា495នៃក្រមព្រហ្មទណ្ឌបទចោតប្រកាន់មួយនេះអាចប្រឈមការជាប់ពន្ធនាគារពី6ខែទៅ2ឆ្នាំនិងពិន័យជាប្រាក់ពី1លានរៀលទៅ4លានរៀលសាលាដំបងរាជធានីភ្នំពេញកាលពីថ្ងៃសុក្របានបើកសវនកម្មជំនុំជម្រះស្ត្រីម្នាក់ពីបទជេរប្រមាថលោកហ៊ុនសែននិងក្រុមគ្រួសារតាមបណ្ដាញសង្គម Facebook ថាជាឃាតករសម្រាប់លោកបណ្ឌិតកែមលីប្រព័ន្ធឃោសនារបស់លោកហ៊ុនសែនបានដកស្រង់សម្ដីលោកអ៊ីថាវរៈចៅក្រមជំនុំជម្រះនិងអ្នកស្រីម៉ាក់នីដែលជាតំណាងអัยការចុះផ្សាយថាតុលាការបានសម្រេចរក្សាបទចោទប្រកាន់នៅដដែលនឹងផ្ដន់ទាទោសស្ត្រីឈ្មោះហ៊ឿនវ៉ាន់ស្រីពៅហៅហេងលក្ខណាតាមច្បាប់ក្រោយការសួរដេញដោលតុលាការបានលើកពេលប្រកាសសាលក្រមនៅថ្ងៃទី11ខែមករាឆ្នាំ2018ខាងមុខស្ត្រីឈ្មោះហ៊ឿនស្រីពៅហៅហេងលក្ខណាត្រូវបានសមត្ថកិច្ចឃាត់ខ្លួនកាលពីថ្ងៃទី12ខែកក្កដាឆ្នាំ2017នៅម្ដុំបេនឡានរិទ្ធីមនីក្រោយពីស្ត្រីរូបនេះបានបង្ហោះវីដេអូតាមគណនី Facebook ឈ្មោះហេងលក្ខណាកាលពីថ្ងៃទី9ខែកក្កដាដោយបានហៅលោកហ៊ុនសែននិងក្រុមគ្រួសារថាជាឃាតករនៅពេលដែលនាងកំពុងស្ថិតនៅក្នុងពិធីបុណ្យរំលឹកខួប1ឆ្នាំនៃការបាញ់សម្លាប់លោកបណ្ឌិតកែមលីអ្នកវិភាគនយោបាយដែលរៀបចំឡើងនៅភូមិអង្គតាតុបឃុំលាយបូស្រុកត្រាំកក់ខេត្តតាកែវពាក់ព័ន្ធទៅនឹងការដាក់ទោសទណ្ឌក្រុមអ្នករិះគន់តាមបណ្ដាញសង្គម Facebook នេះកន្លងមកសមាជិកកម្ពុជាបានផ្ដន់ទាទោសមនុស្សមួយចំនួនដាក់ពន្ធនាគារដោយសារពួកគេបានរិះគន់ដល់ការដឹកនាំរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងបព្វពួកជាមួយគ្នានេះដែររដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងកាលពីពេលថ្មីៗនេះបានសម្រេចដាក់លិខិតស្នើសុំទៅប្រមុខរដ្ឋាភិបាលដើម្បីបង្កើតមាត្រាថ្មីមួយទៀតដាក់បញ្ចូលទៅក្នុងក្រមព្រហ្មទណ្ឌដើម្បីដាក់ទោសទណ្ឌអ្នកទាំងឡាយណាដែលហ៊ានប្រមាថព្រះមហាក្សត្រខ្មែរថែមទៀតអ្នកនាំពាក្យក្រសួងមហាផ្ទៃបានប្រាប់អាស៊ីសេរីកាលពីថ្ងៃទី21ខែធ្នូថាកន្លងមកមានអ្នកប្រមាថព្រះមហាក្សត្រប៉ុន្តែគ្មានច្បាប់ណាចែងដាក់ទោសទណ្ឌទើបធ្វើឲ្យជនប្រព្រឹត្តអាចនៅក្រៅសំណាញ់ច្បាប់បានចំណាត់ការរបស់ក្រសួងមហាផ្ទៃធ្វើឡើងស្របពេលដែលមានជនណានាមឹកមួយចំនួនប្រើប្រាស់បណ្ដាញទំនាក់ទំនងសង្គម Facebook ប្រមាថអង្គព្រះមហាក្សត្រក្រុមអង្គការឃ្លាំមើលសិទ្ធិមនុស្សហើយចំណាត់ការរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនដែលព្យាយាមចាត់វិធានការផ្លូវច្បាប់ទៅលើក្រុមអ្នករិះគន់គឺជាការរំលោភសិទ្ធិមនុស្សក្នុងការបញ្ចេញមតិក្រុមនេះក៏បានឲ្យចំណាត់ថ្នាក់ដល់កម្ពុជាថាជាប្រទេសគ្មានសេរីភាពរហូតមកទល់ពេលនេះរដ្ឋាភិបាលនៃរបបដឹកនាំរបស់លោកហ៊ុនសែនកំពុងឃុំឃាំងអ្នកទស្សនយោបាយចំនួនជាង20នាក់យ៉ាងវេទនាដោយសារហេតុផលនៃការបញ្ចេញមតិលោកនាយកទីមេត្រីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបង្ហើបថារដ្ឋាភិបាលរបស់លោកក្រុងនឹងស្នើសុំធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញដែលជាច្បាប់កម្ពុជារបស់ប្រទេសនៅពេលដ៏ឆាប់ខាងមុខនេះដើម្បីឲ្យលោកអាចតែងតាំងមន្ត្រីថ្នាក់ត្រឹមរដ្ឋលេខាធិការបានដោយផ្ទាល់ដោយមិនចាំបាច់ឆ្លងកាត់ការអនុម័តពីរដ្ឋសភាជាមុននោះឡើយកាសែតជាភាសាអង់គ្លេសឈ្មោះ Khmer Times ដែលស្និទ្ធនឹងរដ្ឋាភិបាលលោកហ៊ុនសែនរាយការណ៍ឲ្យដឹងកាលពីថ្ងៃទី25ខែធ្នូម្សិលមិញនេះថាលោកហ៊ុនសែនបានថ្លែងឲ្យដឹងអំពីគម្រោងនៃការធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញនេះនៅក្នុងសម័យប្រជុំគណៈរដ្ឋមន្ត្រីពេញអង្គរបស់លោកកាលពីថ្ងៃសុក្រសប្តាហ៍មុនក្នុងសម័យប្រជុំរបស់គណៈរដ្ឋមន្ត្រីនោះលោកហ៊ុនសែនថ្លែងថាការធ្វើវិសោធនកម្មលើមាត្រាមួយចំនួនក្នុងរដ្ឋធម្មនុញ្ញនឹងអនុញ្ញាតឲ្យរដ្ឋាភិបាលតែងតាំងមន្ត្រីឋានៈរដ្ឋលេខាធិការតាមរយៈព្រះរាជក្រឹត្យដោយផ្ទាល់ក្នុងសម័យប្រជុំគណៈរដ្ឋមន្ត្រីនោះលោកហ៊ុនសែនថ្លែងថាការធ្វើវិសោធនកម្មលើមាត្រាមួយចំនួនក្នុងរដ្ឋធម្មនុញ្ញនឹងអនុញ្ញាតឲ្យរដ្ឋាភិបាលរបស់លោកអាចតែងតាំងមន្ត្រីដែលមានឋានៈរដ្ឋលេខាធិការដោយផ្ទាល់
លោកបន្តថាការបើកផ្លូវឲ្យមានការតែងតាំងដោយផ្ទាល់នេះនឹងធ្វើឲ្យមានការតែងតាំងមន្ត្រីមានឋានៈជារដ្ឋលេខាធិការមានភាពងាយស្រួលប្រសើរជាងមុន ដើម្បីឲ្យមន្ត្រីរបស់លោកអាចបំពេញមុខតំណែងទំនេរនានានៅពេលអនាគតយ៉ាងណាក៏ដោយលោកហ៊ុនសែនមិនបានបញ្ជាក់អំពីពេលវេលាជាក់លាក់នៃការស្នើធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញនេះទេដោយលោកគ្រាន់តែបង្ហើបថានឹងធ្វើនៅពេលដ៏ឆាប់ខាងមុខនេះរដ្ឋាភិបាលរបស់លោកហ៊ុនសែនតែងទទួលរងនូវការរិះគន់ពីស្ទើរគ្រប់មជ្ឈដ្ឋានថាបង្កើតឲ្យមាននៅវប្បធម៌អតិផរណាមុខតំណែង សម្រាប់ក្រុមមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលបម្រើការងារតាមក្រសួងឬស្ថាប័នអ្នកនានានិងជួរកងទ័ពដែលសុទ្ធតែជាមុខតំណែងមិនចាំបាច់ផ្ទុយទៅវិញបង្កើតឲ្យមាននូវការចាយវាយខ្ជះខ្ជាយថវិកាជាតិយ៉ាងច្រើនសន្ធឹកសន្ធាប់ថែមទៀត លោកនៅនឹងជាទីមេត្រីសហគមន៍មានចំនួនដីធ្លីនៅតំបន់បរិយាកាឡាដែលអាជ្ញាធរដាក់អសនវត្តឲ្យបង្ខំចាក់ចេញនោះបានខកចិត្តចំពោះអាជ្ញាធរខណ្ឌ7មករាដែលមិនព្រមបន្ទន់អេរយាបតរោគដំណោះស្រាយឲ្យពួកគាត់ឡើយដោយគ្រាន់តែទុកពេលជាង1សប្តាហ៍បន្ថែមទៀតដើម្បីឲ្យពលរដ្ឋចាក់ចេញពីផ្ទះដោយគ្មានសំណងលោកសេបណ្ឌិតរាជការដំណាងសហគមន៍បរិយាកាឡាអ្នកស្រីញ៉ៅណារីអះអាងថា អភិបាលខណ្ឌ7មករាលោកលឹមសុភាមិនបានខិតខំរកដំណោះស្រាយឲ្យពួកគាត់ឡើយដោយគ្រាន់តែទុកពេលជាង1សប្តាហ៍បន្ថែមទៀតដើម្បីឲ្យពលរដ្ឋចាក់ចេញពីផ្ទះដោយគ្មានសំណងលោកសេបណ្ឌិតរាជការដំណាងសហគមន៍បរិយាកាឡាអ្នកស្រីញ៉ៅណារីអះអាងថា អភិបាលខណ្ឌ7មករាលោកលឹមសុភាបានទុកពេលឲ្យអ្នកភូមិជាង1សប្តាហ៍ទៀតនៅក្នុងការពិចារណារោគដំណោះស្រាយមុននឹងអាជ្ញាធរសម្រេចមានវិធានការចំពោះសហគមន៍មានចំនួនដីធ្លីនៅតំបន់បរិយាកាឡានោះអានេះវាអាចចោលចាក់នេះទៅវិញទៅមកវាមានការទំនាក់ទំនងគ្នាទៅវិញមកតែគាត់ក៏អត់មានយល់ផងដែរគាត់និយាយពីគម្រាមពីឈប់ម្ដងណាទៅសាលាក្រុងគាត់គម្រាមពីច្បាប់រដ្ឋបាលដែរឥឡូវហ្នឹងគាត់ថា មើលមិនព្រមទៅភូមិម្ដងទេមានតឡាងតឡាកាយទឡាងតឡាកាយើងខុសច្បាប់ហើយអីខ្ញុំជាម្ចាស់ដែរខ្ញុំខុសច្បាប់គោលណាតែក្រុមហ៊ុនជាអ្នកខុសច្បាប់អភិបាលខណ្ឌ7មករាលោកលឹមសុភាបានចេញលិខិតកោះហៅប្រជាពលរដ្ឋតំបន់បរិយាកាឡាទាំងដប់មួយគ្រួសារដែលកំពុងប្រឈមនឹងការបណ្ដឹងចេញឲ្យទៅជួបជុំគ្នានៅសាលាខណ្ឌនៅព្រឹកថ្ងៃទី23ខែធ្នូ ការកោះហៅរបស់អភិបាលខណ្ឌ7មករាធ្វើឡើងក្រោយពេលផុតអសនវិធរបស់សាលាក្រុងដែលបញ្ជាឲ្យប្រជាពលរដ្ឋនៅតំបន់បរិយាកាឡាទាំងដប់មួយគ្រួសារទៅទទួលយកសំណងនិងចាក់ចេញពីផ្ទះទៅរកកន្លែងរស់នៅថ្មីគឺនៅភូមិមណ្ឌងស្ថិតនៅជ័យរាជធានីភ្នំពេញ ប្រជាសហគមន៍មានចំនួនដីធ្លីនៅតំបន់បរិយាកាឡាយល់ឃើញថាដំបងឡើយនៅពេលឮដំណឹងថាអភិបាលខណ្ឌក៏ហៅដើម្បីរោគដំណោះស្រាយពួកគាត់មានការសប្បាយចិត្ត ក៏ប៉ុន្តែផ្ទុយទៅវិញទស្សនវិជ្ជជាក់ស្ដែងគឺជារូបភាពគម្រាមកំហែងឲ្យប្រជាពលរដ្ឋទទួលយកដំណោះស្រាយដែលមិនសមរម្យនោះទៅវិញអាស៊ីស្រីនៅពុំទាន់អាចតោងទៅអភិបាលខណ្ឌ7មករាលោកលឹមសុភាដើម្បីពន្យល់បំភ្លឺជុំវិញរឿងនេះបានឡើយទេនៅថ្ងៃទី23ខែធ្នូ ដំរើឲ្យប្រជាពលរដ្ឋដែលមិនទាន់បានទទួលសំណងពីក្រុមហ៊ុនផានអ៊ីម៉ិចត្រូវទៅទទួលយកសំណងជាកំហិតអភិបាលរងសាលារាជធានីព្រំពេញលោកមានច័ន្ទយ៉ាដាប្រមានទៀតថាបើផុតកំណត់ត្រឹមថ្ងៃទី22ខែធ្នូអាជ្ញាធរនិងអនុវត្តវិធានការរដ្ឋបាលនិងប្រើប្រាស់យន្តការតុលាការដោយមិនទទួលខុសត្រូវចំពោះការបាត់បង់ផលប្រយោជន៍និងថែមទាំងបញ្ឈប់រាល់ការដោះស្រាយសំណងជូនប្រជាពលរដ្ឋនៅតំបន់បរិយាកាឡានោះថែមទៀតផង ដោយអាជ្ញាធរក្រុងភ្នំពេញចាត់ទុកប្រជាពលរដ្ឋទាំងនោះបានបោះបង់សិទ្ធិក្នុងការទទួលយកសំណងគោលនយោបាយរបស់អាជ្ញាធរមន្ត្រីអង្គការជាន់ខ្ពស់សមាគមសិទ្ធិមនុស្សអាតហុកលោកយីសុកសានបានទទួចឲ្យអាជ្ញាធរក្រុងភ្នំពេញព្យាយាមរកដំណោះស្រាយតាមលំនាំរបស់រដ្ឋមន្ត្រីក្រសួងដែនដីនគររូបនីយកម្មនិងសំណងលោកជាសភារាលោកមើលឃើញថាប្រជាពលរដ្ឋរស់នៅក្នុងសហគមន៍បរិយាកាឡារងតនកម្មចាយឆ្នាំមកហើយ ដូច្នេះពួកគាត់គួរល្មមទទួលបានសំណងផ្ទះសម្បែងសមរម្យសម្រាប់ពួកគាត់រស់នៅក្នុងនាមសង្គមស៊ីវិលណាសូមឲ្យរាជរដ្ឋាភិបាលក៏ដូចជាអាជ្ញាធរខណ្ឌ7មករាគួរតែរកវិធីដោះស្រាយជូនពួកគាត់ឲ្យពួកគាត់ទទួលយកបានដោយគ្មានការគំរាមកំហែងពីព្រោះអ្វីដែលពួកគាត់វេទនាប្រមាណឆ្នាំហ្នឹងវាជាជនកម្មដាក់សម្រាប់ពួកគាត់ហើយគួរតែផ្ដល់ឱកាសឲ្យពួកគាត់ទៅហើយបើមិនជាគាត់អត់ចម្រោកក្នុងនាមជាអាជ្ញាធរក
ដោយសម្រាប់ឲ្យគាត់ដែរតាមរយៈសង្គមមកកែដូចជំនឿទេប៉ុន្តែនេះផងគាត់មានហើយគាត់នៅរវិធីក្នុងការដោះស្រាយជូនពួកគាត់ខ្ញុំគិតថាវាជាកិច្ចការពិតពុះប្រឡងមករីករដ្ឋាភិបាលក្រុមហ៊ុនបានសន្យាថាសង់10អគារក្រោយមកសង់តែ8អគារហើយរដ្ឋាភិបាលយោគយល់ឲ្យគាត់ដូច្នេះនៅសល់តិចតួចសម្រាប់ពួកគាត់គួរតែផ្ដល់ឲ្យគាត់ទៅហើយទៅជាច្រើនឆ្នាំមកនេះប្រជាពលរដ្ឋរស់នៅក្នុងតំបន់បរិយាកាសអះអាងថាពួកគាត់រស
นั่งอนาคตโกนใจกุศลบอกปูกอด บาตูใบยางนากระดอยประชีพรอดแจงดอกมวยกุศลบานปรัญญาจัตตาปูกอดนั่งเตอร์ดอกดอมนาไซเนตามสถานตูเนียนี้ตามระยะการระยัดนังกาตอวาดอยวิทมงพูดกันเตี๋ยเตอร์ได้ตอวาเนมุกพูมกฤษระบอมาจักกรมพลพันอิมัดบันตอเตี๋ยขยมบาดเซกบันดัดอาซิสไรปีรัตนีวอชิงตัน บัตรลงนันเองไปมันเนี่ยสำหรับจิตติเมตรัยลงนันเองกำปองสำหรับการปฏิบัติสายระบบวิชูอาซีสไรได้กำปองแต่สายเจ๋งปีรัตนีวอชิงตันสหรัฐอเมริกกรมเนี่ยกาปีสถิตลมเนื้อฐานอาอังธาสวัสดิ์ที่ระบบกรมองค์การสังคมซิวิลได้ทเวกางเงียบในต่อสู้มาเตะกำปองจูพานในพยังคลังสโลปีได้สมัติกิจตีกรมพนมเปญเชื่อเยี่ยมริฮโรครูวิธีนำใบจอดประกันปุ๋กเกปีบอดซอมกุมนัดทเวปะเดวัดปัวปูรุมลุ่มรัฐทาปีบาสอบฉบับระบบโลกในยุโรปไต้หุ่นไซน์ บรรลุนันเองนำบันสำหรับบทสัมภีร์อัมพีเรื่องนี้ในปีบ่อนเต็กเตียนนี่คณะกรรมการเชิดกรุบกรองกรุ่มฮอนไรบานบังหันปีพอลปะปวนในกรุ่มฮอนไรทอมชิดแดนบานสำหรับมนุษย์อย่างหอยน่าจำนวนมารอยใบเนี่ยนั่งมารอยมาภายในเส้นเทือดร่องระบุระบายการระบบคณะกรรมการเชิดกรุบกรองกรุ่มฮอนไรบัญชีไอ้ดังได้ถามมนุษย์จึงปีปวนครูซารองกาปะตะกิดคุ้นโง่รวมมีนกาบังพลายพิเตียรบปวนขนองพอลดำน้ำชิชรันหิตานั่งเพลย์ทนอลชิชรันเทือดในครองชนะปีปวนดับประปีนี้ ระบายการใดนี้กบาลกับสมกอลท้าพิชูจำนวนมารอยเจ็ดสิบแปดเลือกบานบรรดาลอ้อยมนุษย์สลับจำนวนประมุ่ยเนี่ยหอยห้าสิบแปดเนี่ยเซนเตอร์ระบุนักบานบังพลายพิเตสมัยเชี่ยงบุญปอนขนองแถมติดบรรทายไปเลยนี่ติดดับโบลอากีศักษาจำนวนสายสับขนองหนึ่งอากีระบารวัดจำนวนมาเพย์ประมัยขนองเซนเตอร์ก็ตรวจบานรองกาคุยขาดพองได้ระบายการบานในดังเตียธาหลันเตียบานสำหรับมนุษย์จำนวนแปดสิบเนี่ยระบุหกสิบใบเนี่ยหนึ่งสัตว์ปีหานะจำนวนเจ็ดสิบบุญกบาลตรวจบานสำหรับ หายไปจากจำนวนประมวลขนองเตอร์บานบอมพลายจำในจำนวนตึกเพียงหนึ่งจำนวนตึกทะเลเมกงบานชนลึกแค่จำนวนดับประมวยได้บรรดาลอ้อยมนุษย์สลับดับประปีเนี่ยนั่งจำนวนประชิดชนชิดปีปอนเนี่ยยังหายนำเมียนแต่จำนวนชิดมวยเมินปรามปอนขนองรองกาบอมพลายได้ตึกจำนวนหายดำน้ำเสริมจำนวนเชียงใบปอนหายตานั่งดับน้ำเซนเตี้ยจำนวนเชียงใบรอยหายตากระเตอร์บานรองนาคาบอมพลิกบอมพลายพองได้ กษัตริย์เดอะคมายไทม์กบาลดอสรองสมเดย์เนี่ยน้อมเปี้ยระบกคณะกรรมการเชิดกรุบกรองกลุ่มฮอนไตร์ลูกแกววีจบสายการปิดทางจันทร์กาสลับโดยสารตึกจำนวนหนึ่งเรื่องเตะบันในชนามปีปอนดับประปีนี้บานทอยโจบเอาเปรียบเทียบจำนวนชนามปีปอนดับประมวยระบายการบุกสรบชนามปีปอนดับประปีระบกคณะกรรมการเชิดกรุบกรองกลุ่มฮอนไตร์บานเอาดังเตี้ยถ่ายอย่างหอยนะเมียนมนุษย์จำนวนมาร้อยมาเพย์ประมวลเนี่ยบานสลับโดยสารกลุ่มฮอนไตร์ทอมิชิตการปิดชนามปีปอนดับประมวย องค์การสหประชาชาติสำหรับอนามัติไอกิชันพร้อมทำการจำนวนประมาณ1ล้านดอลลาร์สหรัฐอเมริกาดังใบกรมตรอดำเนินการสลากในขมายกระห้องสำหรับบุคคลบริเตนในชนามปีปอนดับประมาณขมุกนี้การสำหรับนี้ถือหลังในครั้งสมัยประชุมเลือกที่ชัดสปีเปียปอนแต่หนึ่งสกัดได้เพียงสกัดได้สำหรับสกัดได้ปีสำนักอุปถัมภ์ทุนเทียนดอลลาร์สหรัฐในขมายกระห้องสำหรับชนามปีปอนดับประมาณขมุก ดำเนินไปสกัดการมาเชิญไตรระบบการบุญเชียประจำในองค์การสหประชาชาติลงตัวรีสเซนเลยตั้งป้อเฟซบุ๊กระบบโลกการปิดไงตีมาเผยบุญไข่ธนูถามูลละเหตุได้มหาสนบันในองค์การสหประชาชาติตรวจสอบประชุมไทยอันตรนี้คือโดยสารคณะกรรมการที่ปรามภายในทวิการระบบองค์การสหประชาชาติจำไม่ตรวจอนุมัติเลือกทวิการจำนายแต่อสำหรับชนามปีปอนดับประไว้อ้อยบานมุ่นดำเนินชนามปีปอนดับประปีนี้ หายมายางเตี้ยลูกท้าดับใบบรรจบเนื้อกิการนี้อ้อยบานมุ่นไทยบนหน่วยพองได้กึศมาตุลเป็นอิสระได้โกนกัดขมายกระห้องบักดำนาการกัดกระไดอรยะเปียเชื่องดับปีชนะหมกหายหนึ่งจำนายทาบิกาอ้อเชื่องใบรอยเลื่อนดอลลาร์สหรัฐดับฤทธิ์ได้จำนวนอุปถัมภ์สตูแตงอ้อบานหมกปีจำนวนอุปถัมภ์ระบบประเทศมิชาจำนวนในสหกุมอันตรายเชิดขณะเพกีรัฐทาบิบาลบานจำนายอ้อสารบชิดจัดสำเร็จดอลลาร์ เจ้าลัทธิพอสลากได้นิบานกัดตัวเอาอัตยตะเมกุกตัวสลายโลกกลางเกี่ยวหาดด้วยขนมสำรองเรือนโซนโซนมวยจอบปุ่นตะเนกี้อมุจิบดปนอ
អតីតមេដឹកនាំជាន់ខ្ពស់នៃរបបខ្មែរក្រហមពីររូបទៀតគឺលោកខៀវសំផននិងនួនជាក្នុងសំណុំរឿងសុនសុនពីរវគ្គពីវិញក៏ត្រូវបានកាត់ទោសឲ្យជាប់ពន្ធនាគារអស់មួយជីវិតផងដែរការស៊ើបអង្កេតលើសំណុំរឿងពីផ្សេងទៀតគឺសំណុំរឿងសុនសុនបីដែលមានជនត្រូវចោទឈ្មោះមាសមុតនិងសំណុំរឿងសុនសុនបួនដែលមានជនត្រូវចោទឈ្មោះអោអាននិងយឹមទឹកត្រូវបានបិទបញ្ចប់នៅខែធ្នូឆ្នាំ2016នេះទេវិធីបន្តក្នុងសំណុំរឿងទាំងពីរនេះនៅ
ពលរដ្ឋរងគ្រោះពីគ្រាប់មីននិងគ្រាប់មិនទាន់ផ្ទុះនៅកម្ពុជាធ្លាក់ចុះ34%ក្នុងរយៈពេលមួយខែក្នុងឆ្នាំ2017បើធៀបទៅនឹងរយៈពេលដូចគ្នាកាលពីឆ្នាំ2015បើប្រាំមួយកន្លងទៅ ระบายการจ้องคร้อยระบอบมัชฌิมณฑลพิศกรรมอภิเษกกำจัดมินกัมพูชีฮากาทาซินมาอ้อยดังท่าสำหรับดับมวยไข่ดับมวงของชนะปีปอนดับปรับปีนี้มีอัตราสลับหนึ่งระบุดาวิสากรอบมินหนึ่งกรอบมันตอนประตูจำนวน53%กรณีคือทะเลจอก34%บ่าวเปรียบเทียบแต่นั่งระยะเปิดโดยเคลียร์ของชนะปีปอนดับประมวยกันลองเต๋อได้มีจำนวนระหดตลอดจัดสับปรับปีกรณี ระบายการระดับวัสินมาอ้อยดังท่ากระจับตั้งปีไข่มากระนาดอกไข่วิจัยการชนะปีปอนดับปรับปีนี้มีผู้รอดจำนวนประมวลเนี่ยมันสลับหนึ่งแสนสปีเนี่ยรองระบุหรือเต๋อบัดบองอาเวชเวะระบายการกู้บัญชีอาทิตย์ท่าของตัวเลขนี่มีหกสิบสามเปอร์ร้อยชีบวรมาพ่ายพรำเปอร์ร้อยชีกมานั่งดอกเปอร์ร้อยชีสตรีนั่งกมาไร กระจับปีชนะมาปอนประมวลร้อยเจ็ดสิบประมวลมาตัวหนึ่งไข่วิจัยการชนะปีปอนดับปรับปีนี้ กรอบมินนั่งกรอบมันตอนประตูบันประดิจิวต์มนุษย์ในกัมพูชีสรบเจ็ดปีเมื่อเนี่ยหายโปรดเจ็ดบุญเมินปรามปอนแอบเซนเทียบันร่องระบุหรือทะเลคลุนติกาอนุประเทศที่มวยสิมาโลกสไรก็ซอลทรอปอาอังทากัมพูชีตรึกการถัดการสรบเชียงบุญรอยเลียนดอลลาร์ดัมเบิลดอกกรอบมินนั่งกรอบมันตอนประตูเอาออกปีกัมพูชีในตรมชนำปีปอนมาพยายามขามุกนี้ บอลลูนในเชติเมตรประเทศสหกุมกาปีไพรลองซอกสนันขัดกำปองถมตัวอินทายอัมพีกาประชมมวยจำนวนขนงกาบังปุ่นเพื่อไกระบอกลวนในขนงระยะเปย์จงข่าวนี้โดยเชการในอัญญาโทดำร้อยอ้อยปวดกวาดส้มฉบับมุ่นเปย์จอลบาดไพรเชดามบรรทายไปเลยในตะเตียอัญญาโทตามด่านสกามอบเพียสหกุมนึ่งจอดประกันปวดกวาดท้าเชกรมปาดบวดปัวได้เมียนบำน้องจ้องบังเกิดดำบอลอับประคุมเชดามลูกเมียนเรียกการปอดเมียนนี่ ประชีสหกุมกาปีไพรหลังในค่ายกำปองถมมีนบำนองจองปีเพียสาคเนียจิมวยอัญญาโทดันได้มันตรายจำเนียนนองอังกากระรับทาปีบาลดัมเบิ้ลบัญชีอัชบะอัมปีกางเงียบบักลวนมันตายปนอปุกวัดจังอันมีนกัญชากาหล่อรวิงสหกุมจิมวยอัญญาโทดันได้นังมันตรายจำเนียนจิมวยคเนียนได้สหกุมสนาเอาอัญญาโทตั้งอ้อบรรชุบกาลีปัวมาเลือกปุกวัดตามระยะรูปเพียบเซ็งเซ็งหายนอมคเนียโจรวมทายแต่สาทนทิ้นทอมจิต ในดัมบอนไพรอาเปรียมวยนี้อ้อยบานปลอดสาวจิมมุนบรรดาชนูกาปีไพรหลังสรกสันดันไข่กำปองถมลูกไม่หนีลึกหลังท้ามุริยะเปย์จงกรอยนี่ปู่กวัดแต่งตัวร้องในการกลุ่มเรียมกลุ่มให้ได้ประยอลหนึ่งโรงกาจอดประกันท่าจิกรมระบกคณะปะประชังหรือจิกรมปะเดวอดปัวลูกบรมจมปูกาจอดประกันมาเลือกปู่กวัดแบบนี้ได้นั่งทัวร์เอาไปเชียร์สะคมมวยจำนวนน้อมคเนียนหยุด บางที่พี่สะคมยังจ้องเอาระทับบาลนั่งสะคมมันได้สะคมไปลองจังบุญแค่หรือก็มันท้าแต่บุญแค่ได้สุดตั้งตีไม่ก็สวงปะทันยืนเนื้อท้าผู้ยืนมันเมียนปืนไปสัมเพียตุกนาปะนาหรือก็กรมเป็นเชียร์บอกนโยบายนาที่สะคมยืนเมียนแต่บ่มน้องมวยคดก็คือตัวกาเปียทุนเทียนทมเจ็ดแต่บ่นาที่กาปิดไก่ตีผมบุญไข่อุสเพียชนำปีปอนดับประมวยรับท้าปีบาล บ้านประกาศบังการดับบ้านไพรหลังเจียดับบ้านดันจุ่มรอกสัตว์ไพรเมียนปฏิใดเจียงสายสบายเมินให้ตากรบดันดับเลือกแค่จำนวนบุญรวมเมียนแค่แปรวิเฮกุมปงถมกระเจ๊นังแค่สตังไกรได้สตัดกรามการกรุบกรองระบกกระสูงปะทานอภิบาลแค่กุมปงถมลูกศกลู่เมียนประสาการไปเป็นกันหลอกเต้อถ่าจับตังปีโลกตัวดำไหนเจียอภิบาลแค่หมกลูกเมียนตือดาวสำคัญมวยคือกาเปียไพรเชื้อหายใจใจสาการจมวยประเทศสหกุมจีนิด ลูกถ่าระยะเปย์จองกรายนี้รับท่าปีบาลยกจัดตกดะจุมปูกางเงียระบบปุกวดหายกันล้อมกอัญญาโทแคดแต่งแต่โจรุ้มหนึ่งสาขาจุมวยสาคมแต่งนี้พรุ่งเตียงอัญญาโทแคดหนึ่งปีเชียวปูรัดคือเมียนตึกดาวกาปีไพรเชื้อโดยเคลียลูกซอกลู่จัดตกกาโจรุ้มระบบบองปอนปีเชียสาคมท่าจีกระตาละอนาจำนายกาคุมพิมพ์กุมไฮนาหมวยแต่เลือสาคมลูกปะได้สายถ่ามันดังการล้างตั้งปีเปย์น้าหนุ่ย เลขาธิการทานบรรดาการปีไพรหลังลูกเซิงสกเฮงอาหางถ่าประชีสหกุมปัจจิลมบะขนงกาบ่มเป็นการเงินระบกลุ้นขนงมวยระยะเปย์จงกร้อยนิเมนโดยจิการดำเรือไอปูกวัดเตยสมฉบับ
ទៅមន្ត្រីជំនាញមុនចោះល្បាតប្រៃជាដើមមិនតែប៉ុណ្ណោះអាជ្ញាធរដែនដីតែងតាមដានសកម្មភាពជួបប្រជុំឬជួបជុំរបស់សហគមន៍និងធ្វើការលាបពណ៌តាមរូបភាពផ្សេងៗមកលើប្រជាសហគមន៍ជាដើមរូបភាពនៃការចោទប្រកាន់និងលាបពណ៌គឺកើតឡើងទៅលើប្រជាសហគមន៍ទាំងបួនខេត្តដែលនៅជុំវិញតំបន់ព្រៃឡង់នេះតែម្ដង គូនាទីរបស់សហគមន៍សង្គមស៊ីវិលគឺយើងធ្វើការដោយឯករាជ្យហើយមិនត្រូវអង្គការទាំងអស់នោះឬក៏សង្គមស៊ីវិលនោះគឺពួកគាត់គឺចោះឈ្មោះនៅបញ្ជីនៅក្រសួងត្រឹមត្រូវយើងមានបេសកកម្មយើងមានផែនការច្បាស់លាស់ចឹងហេតុផលដែលយើងការពារព្រៃឈើនេះវាមិនមែនហេតុផលណាមួយដែលទាក់ទងទៅនឹងបដិវត្តន៍ពោទេព្រោះច្បាប់បានចែងអំពីទូនាទីរបស់ជាបរតទូនាទីរបស់សង្គមស៊ីវិលឲ្យក្នុងការចូលចំណាយការពារធម្មជាតិឬក៏ចូលចំណាយក្នុងការអភ
ដោយសារតែមានការបំផ្លាញព្រៃឈើដោយសារតែមានការបំផ្លាញព្រៃឈើតែប៉ុណ្ណោះ មន្ត្រីកម្ពុជាសិទ្ធិមនុស្សអាតហុកលោកប៉ែនបូណាមានប្រសាសន៍ថាបញ្ហាប្រឈមឬការចោទប្រកាន់ផ្សេងៗទៅលើសហគមន៍មិនមែនទើបតែកើតមាននៅពេលនេះទេពលគឺកើតមានតាំងពីយូរមកហើយជាពិសេសបញ្ហាប្រឈមជាមួយក្រុមជនល្មើសអាជ្ញាធរដែនដីមន្ត្រីជំនាញសមាជិកដែលពាក់ព័ន្ធនិងអង្គភាពពុករលួយតែងខុបខិតជាមួយឧក្រិដ្ឋជនជាក់ស្ដែងកាលពីពេលថ្មីៗនេះដោយសារប្រទេសកម្ពុជា មានវិបត្តិនយោបាយធ្វើឲ្យមន្ត្រីខិលខូចមួយចំនួនភ្ជាប់ចលនាផ្សេងៗឬយករឿងនយោបាយទៅដាក់សម្ពាធលើប្រជាសហគមន៍តែម្ដងបាទយើងគិតថាប្រជាសហគមន៍យើងលោកអធិការតាមត្រៃហើយលោកគ្មានបំណងក្នុងការបង្កើតអន្តរមនៈបកគុំអីទេបាទក្រៅពីសភារៈគាត់ក្នុងការយឺនបានតែប៉ុណ្ណឹងហើយដូចខ្ញុំនិយាយចឹងនៅពេលក្នុងស្ថានភាពចឹងគេតែងយកតាពាក្យហ្នឹងដើម្បីមកកម្លាំងសហគមន៍ដើម្បីកុំឲ្យធ្វើចលនាអីទាំងអស់ លោកប៉ែនបូណាបន្ថែមថាប្រជាសហគមន៍អាចប្រើយុទ្ធសាស្ត្រមួយទៀតគឺរួមគ្នាដាក់បណ្ដឹងបរិហាដោយប្តឹងអាជ្ញាធរដែនដីមន្ត្រីជំនាញសមត្ថកិច្ចដែលបណ្ដាយបណ្ដោយឲ្យមានបទល្មើសឬវិនាសកម្មព្រៃឈើកើតឡើងនៅក្នុងដែនគ្រប់គ្រងរបស់ខ្លួនខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាឡូណានិងជាទីមេត្រីសហភាពអឺរ៉ុបនិងអង្គការមូលនិធិសកលសម្រាប់អភិរក្សធនធានធម្មជាតិ WWF ចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងផ្តល់មូលនិធិជាង3លានដុល្លារសហរដ្ឋអាមេរិកដើម្បីការពារធនធានធម្មជាតិនៅកម្ពុជាកិច្ចព្រមព្រៀងនេះគឺដើម្បីគាំទ្រដល់ការគ្រប់គ្រងធនធានព្រៃឈើដ៏សម្បូរបែបក្នុងខេត្តមណ្ឌលគិរីសម្រាប់រយៈពេល 5 ឆ្នាំគិតចាប់ពីឆ្នាំ2018ដល់ឆ្នាំ2028កម្រោងនេះមានឈ្មោះថាកម្រោងបង្កើនសមត្ថភាពអង្គការសង្គមស៊ីវិលដើម្បីធានាបាននូវដំណោះស្រាយនិរន្តរភាពឬហៅកាត់ថា Access គោលបំណងនៃគម្រោងនេះគឺដើម្បីពង្រឹងទួនាទីនិងការចូលរួមរបស់សហគមន์ដែលពឹងផ្អែកទៅលើព្រៃឈើនៅកម្ពុជាក្នុងការអភិវឌ្ឍអភិបាលកិច្ចល្អរៀបចំកិច្ចពិភាក្សាគោលនយោបាយប្រកបដោយការចូលរួមនិងការអភិរក្សធនធានធម្មជាតិក្នុងខេត្តមណ្ឌលគិរីសេចក្តីប្រកាសព័ត៌មានរបស់អង្គការមូលនិធិសកលសម្រាប់អភិរក្សធនធានធម្មជាតិ WWF ចុះថ្ងៃទី23ខែធ្នូឲ្យដឹងថាគម្រោងនេះនឹងត្រូវអនុវត្តដោយសម្ព័ន្ធអង្គការក្រៅរដ្ឋាភិបាលចំនួន3រួមមានអង្គការមូលនិធិសកល ដើម្បីអភិរក្សធនធានធម្មជាតិ WWF មជ្ឈមណ្ឌលអប់រំច្បាប់សម្រាប់សហគមន៍ CLAC និងអង្គការភូមិខ្ញុំ MVI សេចក្តីប្រកាសព័ត៌មានដដែលនេះឲ្យដឹងទៀតថាអ្នកដែលទទួលបាននូវផលប្រយោជន៍ពីគម្រោងនេះមានចំនួន 2,000 គ្រួសារក្នុងភូមិចំនួន 34 ស្ថិតក្នុងតំបន់ដែនជម្រកសត្វព្រៃស្រែពកនិងដែនជម្រកសត្វព្រៃភ្នំព្រិចខេត្តមណ្ឌលគិរីនាយកអង្គការ WWF ប្រចាំនៅកម្ពុជាលោកសេងទៀក ថ្លែងថាតំបន់ព្រៃការពារសហគមន៍ទាំងនេះគឺប្រៀបដូចជារបងមានជីវិតដែលការពារព្រៃឈើនិងជីវៈចម្រុះលោកថាការរួមបញ្ចូលនិងពង្រឹងអំណាចរបស់សហគមន៍ក្នុងការគ្រប់គ្រងធនធានព្រៃឈើដោយនិរន្តរភាពគឺជាដំណើរឆ្ពោះទៅមុខនៃការអភិរក្សធនធានធម្មជាតិ អាយកាសរដ្ឋទូតសហភាពអឺរ៉ុបប្រចាំនៅកម្ពុជាលោកចយអេតហ្គាថ្លែងថាដើម្បីធ្វើឲ្យគម្រោងនេះមានជោគជ័យលុះត្រាតែមានការអនុវត្តច្បាប់ប្រកបដោយប្រសិទ្ធភាពជាងមុនប្រឆាំងនឹងការកាប់ឈើនិងបរបាញ់សត្វព្រៃខុសច្បាប់ដែលជាកត្តាគំរាមកំហែងដល់តំបន់ទេសភាពពិសេសនិងជីវភាពសហគមន៍មូលដ្ឋាន លោកនៅនឹងជាទីមេត្រីមន្ត្រីជំនាញខាងកសិកម្មអំពាវនាវដល់ពលរដ្ឋរស់នៅតាមខេត្ត នានាដែលនិយមធ្វើត្រីប្រហុកសូមរួតរះមកធ្វើត្រីប្រហុកនៅតាមទីតាំងនីមួយៗឲ្យបានទាន់ពេលព្រោះពេលនេះត្រីជាច្រើនប្រភេទជាពិសេសត្រីសម្រាប់ធ្វើប្រហុកបានចាប់ផ្ដើមត្រូវជាបណ្ដាបណ្ដារដ្ឋលេខាធិការក្រសួងកសិកម្មរុក្ខាប្រមាញ់និងនេសាទលោកនៅធួកថ្លែងថា
ត្រីសម្រាប់ធ្វើប្រហុកផ្អកនិងត្រីឆ្អើរជាដើមនៅតាមទន្លេសាបឬតាមលូនីសានមួយៗក្នុងរយៈពេលមួយម៉ោងគឺអាចប្រមូលផលត្រីបានចន្លោះពី50ទៅ100គីឡូក្រាមក្នុងប៉ុន្មានថ្ងៃកន្លងមកនេះទោះជាយ៉ាងនេះក្តីលោកនៅធ្វើឲ្យដឹងថាតម្លៃត្រីប្រហុកនៅមានតម្លៃខ្ពស់ជាងឆ្នាំមុន អ្នកពាក់ព័ន្ធទៅនឹងវិស័យជលផលមួយចំនួនបានប៉ាន់ប្រមាណថាទិន្នផលត្រីឆ្នាំនេះអាចនឹងថយចុះនិងមានតម្លៃខ្ពស់ដោយសារទឹកទន្លេរាក់ដែលមិនអាចឡើងលិចដល់ព្រៃលិចទឹកដែលជាជំរកសម្រាប់ត្រីពងកូនឲ្យបានច្រើននោះទេក្រសួងធនធានទឹកនៅឧត្តរនិយមបានឲ្យដឹងថាក្នុងរយៈពេលប្រមាណថ្ងៃមកនេះប្រទេសកម្ពុជាកំពុងរងនូវឥទ្ធិពលចុះត្រជាក់ខ្លាំងនៅតាមបណ្ដារាជធានីខេត្តមួយចំនួននៅទូទាំងប្រទេសកម្ពុជាប្រជា
ในตันเลซาบนอมออยกาประมูลพอลไตรกันไตตะตัวบานพอลฉรานพวกเกทาประสันบาอากาศเทียบบานปลายปลัวเตอร์เจอูอับวิ้งหรือเมียนเพลิงทะเลเกาะแขเป็นนุไตรนึ่งมันอาจจะราจอจอหมกสายตึกขังคราวบานุเตโดยชนะกาประมูลพอลในซาไตรก่อนนึ่งมันตะตัวบานพอลฉรานได้ กรมประชาพิวัตรบานตะตุสกอทาไตรประหกนังไตรจิชรานประเภทเตี้ยจับประดามสมบูรณ์นังบานดะลุ่นในตามทิพซามูจำนวนในขนมริจทันในพนมปิ่นปนตายไตรในแต่เมื่อดำไหลขปูปูรอดคลานในเยธาดำไหลไตรประหกในเมื่อดำไหลขปูมันอาจเอาปูเกเมียนทาวิกาสำหรับจำนายลุยตะเลือกาติงไตรเฟือประหกดำไหลสตกตุกเฟืออาหารรวมซ้อมหรือพญาตะสกกำลังบานลอยในเป็นนี่รู้เวียนในเมื่อดำไหลขปูเป เฮียตู้เต้าเสาใส่เฮียใส่ใส่เล่นไงนั่งเสาใต้เรียเต้าสมบูรณ์คลังหน้าปูใส่เต้าใส่แต่ใส่ไอ้นั่งคลังไฮนั่งใส่ไอ้ใส่จิ้งร้องนั่งก่อนทวีมันสมบูรณ์คลังผู้ใส่เฮียใส่กระหอกนั่งโกนใส่เฮียเลยบอกแกย้อมมาลุ้นเนื้อซ่ามันก็ลบบุ๋มวยควนน่ะเปิดเปิดใส่เฮียแล้วมาใต้ตักสบายให้พี่เขาไม่กินข้าวเสาใส่กับเฟรตโกนใส่เฟรตนั่งไงสมบูรณ์ช้อนเชียงอาปูใส่กระหอกใส่เฮียเลย เชียงรอชนำเนปเปดาดอรดเตรประหกจับดามเตรถนัดดักน้อมกระทรวงเกษตรกรรมรถขับประมาณหนึ่งในสามจิปเซอร์รถตบาจุลพอลแต่บรรจุนำนังจิบันโตบรรทบตดอปูรถอัมพีรถเตรดำใบเตรียมคลุนหมดเพื่อประหกอ้อนังไตรชาวจะดามสำหรับสต็อกตุกบอร์พบประจำชนำลงในทัวร์รถเลขาธิการกระทรวงเกษตรกรรมบานอิดังถ่าระเดอร์เตรเตรเนระเดอร์ในสาชนำนี้ในตามดองทะเลสาบ เนี่ยในสัตว์อาจจับไตรหรือโรคไตรบานชราอันประสนบาฟเตมิชรลลาหล่อหนึ่งขมิ้นเพลียงเกาะไข่โลกอัมพีวันิวดอลอัญญาโทมูลฐานนักสมัติเกิดครุบจวนธนะบงกอเพียบเงยสรวดดอลกาสนะนึกหรือการทวดดับนาหนักดักจิจุนพลัดตะพอลไตรประหกระบอบผู้ชีพวรวัตรมอบปิดตามบรรดาแขกชายชายในตุ้ยเตียงประเทศกัมพูชีก็มาอิมิ้นการแรงเสียดอยประกาศนามวยอ่อยสอ ลูนันเองตัวบันสลับปวดมีนประจำทางระบบประชุมอาซีสไรเดฟซายเชงพีรอดทันในวอชิงตันสหรัฐอเมริกาส่งลูนันเองลงจำสลับสกเรดกับเซนเซนิกกัมพูชีสายระบายเยื่อในเปิดบันทึกกันนี่ บัตรลูนันเองกันยานังไปมันแอสดับจิตี้เมตรัยในขนมการเป็นทีมสายชีบันต่อแต่ทีนี้ยังช่องเมียนสกเรดกับปุ่ยสตาร์ดาวดัมปี บัตรสัมผัสอัมพีการทวีตกบ่มในนิรบาราธาพิบาลมูลเลือกกรมองค์การสังคมสิวลในขนมสรกได้น้อมมีการรถเพียคล้วนเตอร์กลายปฏิดำใบสวัสดิ์พิบตัวคล้วนดำบานโฮลขมายในแค่ตะเกียวกลุ่มปุงแต่ประชมนังกาบัดบองให้ในจงการพิธีลูนันเนียงนังบานสดับปอดมิ้นบรรจบบัตรสมัญจูนลูนันเนียงสดับการพิธีสายระบายยิงช้ำจีบันต่อติดได้เมตรัย บัตรสัมผัสบัตรลูนันเนียงปริมาณสำหรับจิตติมตรัยกรมเนกาเปียสติลุ่มเนยฐานอาหางทาสวัสดิพีประบอกกรมองค์การสังคมสิวิลได้ทำการนายต่อสู้มติกลุ่มปุงจูพานิพยังคลังสโลเปได้สมัติกัดกรมพนมเป็นพิจิยมรีโรครบวิธีดำใบจอดประกันปุ่กเกปีบัตรซอมกุมนัดเฟือปะเดวัดปัวประดูรุมล้มรัฐทาพิบาลโลกคนสัน ประธานองค์การกาเปียสติลุ่มเนยฐานลูกเสียพิรมเมียนประสาทาระหุ่นมตุลเปนีมนตรีจวนขปูในองค์การสังคมสิวิลมวยจำนวนบานรถเพียคล้วนเตอร์กลายปฏิได้ซาแต่เผยคลาดปีกาทเฟตุกบ่มหนึ่งระบอรัฐทาปิบาลกรมพนมเป็นบาดจีบันต่อแต่ทีนี้สมัญจูนลูนันเนียงสดับบอดสัมผัสระเวียงลูกต่างสารดาจมวยนังลูกเสียพิรมได้เมียนสกเลยโดยต่อเตอร์บาดจมเรศสู้ลูกเสียพิรมบาดจมเรศสู้บาด
លោកស៊ីព្រមតើវត្តមានរបស់លោកនៅក្នុងសហរដ្ឋអាមេរិកនៅពេលនេះតើមកដើម្បីចូលរួមទៅលើកម្មវិធីអីដែរបាទ បាទគោលដៅនៃការមកលើទឹកដីសហរដ្ឋអាមេរិកនៅលើកនេះជាលើកទី3ហើយដែលខ្ញុំបានមកទស្សនកិច្ចនៅសហរដ្ឋអាមេរិកហើយគោលដៅទី1គឺយើងចែករំលែកអំពីស្ថានភាពសិទ្ធិមនុស្សហើយនិងការងារដែលកំពុងតែប្រឈមរបស់អង្គការសង្គមស៊ីវិលនៅក្នុងប្រទេសកម្ពុជា ទី2ក៏ទាក់ទងនឹងការពារនៅសុខភាពផងដែរដោយសារតែយើងឃើញហើយថាអង្គការចំនួន3ដែលនៅក្នុងបញ្ជីខ្មៅរបស់ក្រសួងហាផ្ទៃគឺអង្គការសមធម៌កម្ពុជាអង្គការរាជធានីភ្នំដែរហើយនិងអង្គការក្រុមការងារពិសេសសិទ្ធិមនុស្សដែលក្រសួងហាផ្ទៃគេបានចាត់ប្រកាន់ថាអង្គការទាំង3ហ្នឹងគឺជាអ្នកដែល គាំទ្រអនុវត្តនៅយុទ្ធសាស្ត្រចលនាបដិវត្តប្រឆាំងឬក៏ផ្ដួលរំលំរដ្ឋាភិបាលខុសច្បាប់អីនោះបាទអញ្ចឹងមានន័យថាវត្តមានរបស់លោកមកលើកនេះក៏ដើម្បីជាការភៀសខ្លួនដែរមិនអញ្ចឹងបាទជាការពិតដោយសារតែយើងរស់នៅក្នុងប្រទេសកម្ពុជា ការងាររបស់យើងជួយទៅដល់ជនរងគ្រោះដោយសារបញ្ហាដីធ្លីនេះគឺត្រូវបានរដ្ឋាភិបាលហ៊ុនសែនលាបពណ៌ចោទប្រកាន់ថាយើងនឹងគឺជាអ្នកដែលចលនាបដិវត្តន៍ពណ៌ហ្នឹងអញ្ចឹងហើយយើងមិនអាចធានាទេអំពីសុខភាពការងារឬក៏ការរស់នៅក្នុងប្រទេសកម្ពុជាពីព្រោះយើងឃើញហើយស្ថានភាពបច្ចុប្បន្ននេះការដែលយកពន្ធធានាគារដើម្បីបំបិទមាត់បំបិទសេរីភាពការងាររបស់ប្រជាពលរដ្ឋរងគ្រោះក៏ដូចជាសង្គមស៊ីវិលឬក៏សហជីព ឬក៏សារព័ត៌មានហើយយើងឃើញដូចជាបទពិសោធន៍បុគ្គលិកអាស៊ីសេរីពីររូបដែលគាត់គ្រាន់តែធ្វើការងារដើម្បីជីវភាពក្រុមគ្រួសារក៏ត្រូវបានគេចោទប្រកាន់នឹងលាបពណ៌ហើយនឹងងាយនឹងដាក់ពន្ធនាគារបាទសម្រាប់កិច្ចការលោកផ្ទាល់ក្នុងនាមដែលជាអ្នកឃ្លាំមើលអំពីការរំលោភសិទ្ធិដីធ្លីក៏ដូចជាការរំលោភសិទ្ធិមនុស្សតើអ្វីទៅដែលលោកចាត់ទុកថាជាការគំរាមកំហែងដល់សុខភាពលោកផ្ទាល់នឹងហើយដែលធ្វើឲ្យលោកនឹងភៀស
คลังบ่มพอดนั่นคือการเรียบปัวคาลิปัวในห้อยยังเคยนะโดยเจียบบอดไปสอบในขนมสมัยขมายกระห้องเกจาวประกันเกจองสำหรับมนุษย์มเนะคือเกจาวประกันทาจีปุ CIA หรือก็จีปุกาเปเซนั้นกระทานจังกระทาชโลกขมายกระห้องยกในนังเตยสำหรับเจ้าโดยอันวอดครายประปอนฉบับอย่างงี้บ่มพอดยังปัจจุบันนี้ก็ยังเคยทามีแหละขณะวีสระเดียงประหะประหารหนึ่งระบบขมายกระห้องได้คือการลิปัวกาเจ้าประกันจีเนียเจ้าลนาปฏิวัติปอปลุรุมรุมรถไทยบาลอยนั้นคือถ้าเกงีสูนะเกงีสูนึงจัดวิธีนาการยังกับไรกาสำลับนังเวียนเหมือนเซอร์จีสหายโดยขมายกระห้องแม้กับไรยังเคยใช้ท่าในขนมปนตเนียเกียบสันจิเกยกยังแต่ดักคมในขนมปนตเนียเกียนั้นคือถ้าเสรีเพียบบ่อยังได้ยังจีมนุษย์ยังเป็นสัตว์เสรีเพียบสมาร์สมาร์กันนั้นคือถ้าตรประมาทโดยอัญญาโทในรถไทยบาลได้เข้าฉบับปัจจุบันนี้บ้านว่าเปรียบพ้นแต่ในสถานการณ์นโยบายในขณะปฏิกรรมไปเชื่อได้กับพวงล้างกับดาวนิตาลูกสังเกตขึ้นท่าอำเภอรำลบสิทธิ์มนุษย์หรือก็การรำลบได้ทีนามวยในขณะปฏิกรรมไปเชื่อเมียนการการล้างหรือก็เมียนการถอยจอดได้บ้างในขณะอยากไปปัจจุบันนี่ทำไมนี่ยังเคยโดยเฉพาะในกำปองซ้ำไอ้นั้นเคยมีการชุกชัยแต่เลยตบลุกโดยในชนีสมอทัยนั่งมีการดำใบยกใดนั่งจะเอาไอ้กระหงเจนถือการวอดสุนทากีไอ้นั้นยังเคยมีการในนั่งการล้างให้สมัยในพนมเปญได้ยิงตะการคลอมือแต่เลยปัญหาตัวได้ทีในพนมเปญนี้ยังเคยท่าหาใบโดยเฉพาะตรึงมันมีการบันดาลใจไอ้โดยปีมุนเตะเดี๋ยวซาแต่ยังคืนท่าสถานเพียบนโยบายฮะใบดึกได้เชียงปัญหาสถานเพียบได้ทีตำรวจได้ทีจังหายบางเชียโดยเชียเคยในตรังหายก็มันได้สำหรับดมนสไลมีนกันในคลาสก็มีนหลัดพอได้หายยังคืนท่าอันยาโทธนาคร้อมก็มีนกันโดยเชียยกจัดยกคลามตลอดแล้วเนี่ยรวมกลุ่มหนึ่งได้กอดพิยมยกจัดยกคลามนำใบโรคดมนสไลจูนังขนงเลี้ยมลูกได้เช่นเนี่ยกาเปียสลบในทานเนี่ยคลอมมือการรมลูกสุดได้ทีในขนมปฏิกรรมเชียร์ได้ลูกทรอปทัวร์การกับเรามกตาลูกบ้านก็สมกอลเคยท้าเต้าเหมือนเตรรถาปิบาชวนปูนาคละได้เปะปอนคลังจิงเกในขนมการรมลูกสุดได้ทีให้นั่งรมลูกภูมิมัดทานระบบเชียร์ประวัติไอ้นั่งบ้าน
ហើយយើងឃើញហើយអតីតកាលដូចជាអតីតអភិបាលក្រុងមុនកែបជាទូមាហើយនឹងមានសមាជិកប្រសិទ្ធភាពផ្សេងៗទៀតដូចជាឡាវមីនខុនឬក៏លីយុងផាត់អីដែលយើងឃើញតាមរយៈសារព័ត៌មានអេស៊ីសរ៉ីឬក៏វីអេឬក៏កសែតតាមនិយាយរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែរទេដែលពាក់ព័ន្ធទៅនឹងនេះភាគច្រើនយើងមានការលំបាកដោយសារតែសាច់ញាតិហ្នឹងគឺថាមិនសូវជាចេញមុខទេ ยังเคยเนี่ยแต่เช่นหมกนั้นจานแต่โดยเฉพาะหรือก็ยี่ผู้ได้เกตายในสกอลก่อนจังกับไรมีนเปียจะจามรามในยี่ต่อตองเนี่ยท่าสัตว์แต่มีนเปียปอนจมูกหนึ่งสายตะโกนหุ่นไอ้ในปีกลางขนมในเนี่ยรวมโลกได้ที่ต่างอ่อนหนึ่งได้กับไรยิงโรคไอกระซานะโรคพอกตางนะคือเวียนมันมีนบัญชีท่าวิจวบหนึ่งโกนหรือก็จวบหนึ่งปุ่นระบบลูกหุ่นสายหรือก็ไอ้นั่นคือถ้ายิงอ่อนมีนไอกระซาหรือก็พอกตาง ในนั่นเองครับแต่ปัญหาโดยท่าต่ออังกฤษประชังอำเภอปกระลุยให้ได้บ้านเชียนเลยโดยท่าสเงียมมันโดยท่าบางการเสริมเกตคลาสเตอร์กรมตรีจอนขบวนได้สนับสนุนรัฐบาลโลกคนแสนหายตาสมัยกรมองค์การสังคมสวัสดิ์บอลโลกได้บ้านจมรุ่งเอาอังกฤษประชังอำเภอปกระลุยเพื่อกระจายเลือกปัญหานี้ได้ จำพวกองค์การยังมันได้บานสะระบองเต้ประเทศยังบานบังเรียนตลอดปีจีบรอดเอาปีจีบรอดนั้นโลกจองกรองคณีบังการจีสหกุมให้เพื่อการจีบรรดาสหกุมให้ปีโปรยยังคิดท่าการบังการจีสหกุมประกาศจีบรรดาสหกุมนั้นก่อนมีอัตโนมัติคลั่งในขนมกาดักสัมผัสหรือก็สวายรถอันตรากุมปีอัญญาทรวดบัดสันจียังจีองค์การนั้นคือท่ายังไตรแต่จอดตัวบานรถทวีบาลกิจจบการท่า ฉนังมันได้กูเต้คือมีขนาดตะกมรบจังมีในตาได้บอลไหนบอลไหนเจ้าจริงมาต่อว่าจริงมุกมาต่อว่าดังปลอดไอ้ชนุเคมาจัดได้ต่อว่าพ่อจังให้บอลชี้ยืงโดยยุทธศาสตร์คือถ้ายืงปุ่งเรื่องอำนาจปุกอดเอาวิจิตรนั้นสกอร์ปีอำนาจออกสกอร์ปีซึดดังปีฉบับเชียร์ฉบับอันตรายจีนนั้นดังใบกดปลาปลาเนื้อยุนการต่างอ่อนนั่งในโครงการเตรียมเตียรถทาบาลนั้นบ่มปิงกับตาปากกาจีเนี่ยบ่มราบบ่ปีจีบรอดนั่งได้ ปีจีบรอดบานบอชนาจูนึงจังไห้ยืมมันอาจเตอร์ตอวาหรือก็ดังไอ้จินุผู้ขอบานได้ไปปลุกยืมตายแต่ตัวบานกาสได้บรรโตจีบไซเปย์เมียนสิกาสลาไอ้จิมวยรถทาบานนั่งเปย์ได้ยืมเลือกอัมพีปัญหาตุนหอดได้ทีนั้นคือถ้าเกิดตายแต่สได้บรรโตยืมถ้ายืมนั่งอัดเมียนได้หนึ่งหนึ่งฟองหายได้บานจียืมจังไห้แม่จังเรื่องเกมไหมว่าไอ้นั่งว่าได้ยืมมันก็ไอ้จังนั่งยืมยืมทรอปตัวกา ประมีนหรือก็เองจังนะประมีนได้ปราบเพื่อสรุปเองจังแต่พิจารณาจีนมันไตรนาได้ได้ปราบชูชัดปราบเพื่อใจจัง บ้านแต่ทนายอาจีรอลิกาลิกาหรือก็เองจังนะทนายได้ประธานสภาบ้านเองจังได้ยังทรวงจุงกาลท่านก็ท่านนายก็จุดจัดเช็ดดังเรื่องเกี่ยวกับอะไรจังบ้านแต่ทุกการนิดซอยสอบเตอร์จำบัดดังเรื่องการไหมบ้านช่วงจังดังทานนึกเพื่อได้รัฐบาลฝึกตกบุกมันในกรมสังคมสุวรรณโดยเฉพาะกรมระบาดโรคได้กรมเบื่อลำปีปัญหาโดยทลีก็โดยเฉพาะกรมสถิตนุเซนเตียดเฮ้ยนึกเพื่อได้กรมจังอ่อนนั่งกวดไปคล้ายรุดเมา สมศักดิ์ชโลกาโนปฏิกรรมแต่รัฐบาลกัมพูชาจะนั่งไอ้ขาดไอ้ได้บ้าง คือยังคือท่ารัฐบาลโลกขาดจราจรให้จีบเสยังเคยยังมือรัฐบาลรอทางนี้กดบานดักลวนกดเตจีรัฐบาลเข้าฉบับ ปีพุธธรรมดารัฐบาลมวยได้สลอชวับปีต่อแต่เมียนปะหุปะปีพุธยังยังปีละที่ประชิดตะปไตยจังในเปรย์ได้กอดบานพลอนยกในชั้นเตะเรียจิงใบลินเนะหอยรำลีกันนะปะมวยได้เมียนกากรมโตรเมียนประชิดไปเพียบปีประชิดรอด จิตกลางก็หรือก็อาจจะจิงกลางก็ได้ยาดูชนะจังคือถ้ากอด ค่าท่าเฉลี่ยเหล่านี้จึงเคยยังกอดแมนแต่จีสตรีระบบคณะประชังสังครูจีเต้กอดจีสตรีระบบปีจีบรอดพองได้ไปพรัวสังครูจีนั้นคือกอดมีนกำลังมีนอัติโพลครั้งโดยซาตัยมาจากชนบทกอดชิงใบเลียนเนี่ยจังบอกกอดจีสตรีระบบสังครูจีกอดก็จีสตรีระบบมันปีจีประคมายมาจากชนบทชิงใบเลียนเนี่ยได้ให้กอดก็จีสตรีระบบอันตรายจีได้ให้ยังเคยให้ปัจจุบันนี้ยังจิกไม้ยังมีนกาขมายนะแบบเปย์ได้ยังเตย
ในประเทศนายังลือแต่การบัญชีเคยแต่ยมชายเคยแต่การต่อว่ายังเคยแต่การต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 อว่
ยังเคยนะไอ้ขาดไอ้ได้บ่าพอในรัฐบาลได้มันสอบฉบับปัจจุบันได้กระโปรงแต่ยี่ยี่หนึ่งบ่มบัดสุดสไลที่บอกปกติเนี่ยไอ้กอดมันในสิ่งก็แหลบบองไปเวลีแหลบบองดังทางการโครงการมาโจรมฝึกปฏิกรรมเซ็งเซ็งโดยเจียกาปีทั้งไอ้ติดดับธนูได้ขยมบานโจรมนี่ก็ยังมีนโมทนาเพียบนะมีในทักมาเยอะมัน มันตอนออกพลังได้ก็ถ้ายังในมีนพลังขมายังในสลายมีตะพุ่มบ่ยังตุบใบยังมารุ่นในตีนี้ยังสาวซอกยังรุ่นในขนมปิภพมวยได้มีนสวัสดิ์เพียบมีนอำนาจคลังคล้าแต่ยังในแต่มันอาจบ่มพลิกในมีตะพุ่มได้กระโปรงได้รองครูบ่ยังปัจจุบันกระโปรงแต่ดังเฮาไอ้ห้าเอาเนี่ยนากระดาษได้อาจช่วยสร้อยสร้างมีตะพุ่มบ่ยังบ้านชิชงคล้อยตา នៅពេលដែលលោកភិក្ខុមកដល់សហរដ្ឋអាមេរិកនេះតើលោកក្រុងធ្វើអ្វីបន្តទៀតដែរបាទបាទតែខ្ញុំដោយសារយើងមានកិច្ចសហការជាមួយនឹងអង្គការខ្មែរអាមេរិកនៅទីនេះគឺយើងមានការលំបាកដែរដោយសារយើងតាក់ទងនឹងប្រភពធនធានដោយសារយើងមិនមានការធ្វើដំណើរបានដោយខ្លួនឯងគឺថាត្រូវការពឹងពាក់លើគេទាំងស្រុងអញ្ចឹងតតែខាងពួកគាត់នឹងមានពេលវេលាដើម្បីរៀបចំកម្មវិធីឲ្យខ្ញុំអាចទៅជួបនឹងជាមួយនឹងអង្គការអន្តរជាតិរបស់អាមេរិកនៅទីនេ
ทธศาสตร์จมูกนี้ยังไม่ดำใบช่วยสร้อยสร้องเอาอิทธิปจิตวิทยาหนึ่งเสร็จมนุษย์ในปฏิกรรมจีดีนั้นอาจรู้หลังเวงโดยชนามการใบอินช่างบาดรัวปัจจุบันนี้ยังกินทายืนบานแถะเจ้าห้อยโดยกาปีมาไทยสลเมนดาลคางตำแหน่งคณะปะสังคุจิตกัญญาคือมนุษย์ชากรุจิลูกปังเตียงเดบานตือทุกาบ่อสายอันปีการแถลงจดในฤทธิปจิตรไตหนึ่งสัตว์มนุษย์ในการปฏิญาณจังแต่งออกคณีคือทางกำปองแต่รองครัวแต่งสังคมสิวลแต่งคณะปะช่างแต่งสาปรมีนสมบัติสิสไรครุนไอก็เหมือนเห็นจอนตึกใดขมายได้คือได้ตัวใบยิ่งครุนมีกำหนดในขมายแม้นกระต่ายยิงอัดมีนสัตว์โจลหรือขนมปุ๋ยใบยิงนี่ฮะคือเชี่ยวไวดัลสักกุมอนระจิตมือขึ้นท่าลัทธิปจิตตไตบางอย่างนั่นคือกำปองแต่กระบะดำกระบะเจาะหายขยมครุนไอ้ก็ขยมเท้าตัวได้จมูกรัฐบาลปัจจุบันยังขึ้นท่ารัฐบาลนี่คือที่รัฐบาลมุ่งในกอดจังเพื่อเอาใจที่รัฐบาลเขาฉบับในครุนไอ้นะจะช่วงคอยตามประยากาศสัมผัสในตาลูกไม่หนาวไว้ประดามพญาตลอดไปชีวประวัติขมายชีวิตเสียให้นักครุ่มครูซาระบาดโลกได้ที่บ้านป้าตาขยมกระทายืงดำใบเรอพอดอัมปีกาจิจวนกาบมบัดสดสไรเพียบนี่บัดสันชีบองโปอมพิจิบรถขมายลูกอายทวีบ้านกับปตายขยมกระทาไปจีนในคงสกลูกมีนกาลบาลูกมีนกาภัยคลายอัมปีสวัสดิเพียบได้หลังอายการมีนดอยยะทาให้ปีปูยืงขึ้นท่าโดยลูกแกมเลยได้กอดคอมจุยสังกุมคอมบ่มพลืออยู่จนจะนอนคราวอายุลำปีปัญหาสังกุมอ่อยโจรมยางสกรรมจมูกหนึ่งสังกุมนำใบถั่วสังกุมยิงถลายธนูก็เตรียมบานเก็บบังบ่มบดมอดมันเอาในใจต่อแต่ติดลูกกึมซอกได้เจี๊ยบดัดได้เนี่ยได้เจี๊ยบดังได้คอมบ่มพลือตลอดอยู่จนจมนอนคราวนำใบถั่วจีวิรัพีบังหายในกมรูเอาขมิ้งขมิ้งนั่งเจทุกการในสังคมโจรมในขนมสังคมนั้นก็ตระบาลคือยกตะคมบำบัดสำเร็จในขนมปนธนีคือดอยอาดิลทอจังขยมกุญธาจำปูกาทุกบาปต่างอ่อนนั้นเวียทุกอ่อนเมียนกาปิบะในขนมกาเงือบลางดำใบเรือบมราอมปีกาจิจวนรบอญาโทได้จิรธาวิวัตเขาฉบับหนึ่งคุณยมกฐาบสันชีวองพโอนลูกอาจเธอบ้านยังอาจจะเธอไปฮีกาอัดเฟอร์กางีหรือกอบอาการอกซีมวยตัดเต๋อว่าเกิดจับไปทั้งไงตีมวยเราทั้งไงตีผมเปิลแม่กระดาหนึ่งคือเรายังอาจมองกุยยามบายในตามถนนโชว์ในตามถนนจีฬาในตามถนนหรือก็มาโตในตามถนนเรายังอัดเธอเฟอร์กาอัดไอจังเต๋อเรียบไปมวยตัดดำไปยังบังฮายเตอร์อันตรายเชียร์ไทยยังมัน
ันเป็นจัดหนึ่งรถไฟบาได้เข้าฉบับปัจจุบันนี้ฉันคิดว่าถ้าภายเชียร์นักนั่งการใดบองพงศ์วิจิตรรอดแตงรับประทานลิ้นเนี่ยโลกอาจนั่งสำหรับจัดโดยคุณไอพิปรัวสมัยแต่ขยมในขนมบดีการเชียร์นั่งก็ขยมพระอาในเย่จมูกนั่งสาวพอมีนฉลาดคายฉลาดฉน้ำได้หายได้สาธยิงบารมีของปีสวัสดิ์เพียรพายิงขึ้นท่าสานเพียรนโยบายกำปองตายรถบรรทังกำปองตายเงียตรอกการรวมโลกสมนุนตายทุนทงบ้านบ้าบ้าสมอคุณฉลาดโลกเสพรมได้บ้านจมายเพื่อจมวยนั่งอาศัยสไลน์นั่งเป็นบ้านบ้าสมอคุณบ้านยมเล็บบ้านบาดหลวงนั่งเติบบานสลับบอดสัมเพียระบอลูกต่างสารดาจมวยลูกเสียพิรมอัมปีกาทเวตุกบกมันิ้งระบอรัฐทาพิบาลูกฮุนแซนหมดเลือกรมสังกุมสิเวลในขนมสก๊อตได้นอมมีนกาพี่ครูนมากราบประเตดำใบสบัดพีบต่อครูนระบอปุเกในรายการพุทธศาสนาบาดลูนันเองไปมันแนสลับจิตติมตรัยแนวดำบังกระนัดสมปุตโฮลจิจารันกรุษาในค่ายตะเกียวตะโอนใจอมปีกาทะเลจอดำไหลนึงขมิ้นตีซาลุปัญหานี้กำปองรุนจารันแนวดำบังจังลูอ่อยบอบบองชาวมุกระบอจีบันตอบันโต้นึงจับประดามเทือจำนาสระหอยคลาตีสเตยเทือจิกรรมก็รุงจะกรมแนวดำบังอาอังธาบางสถานภิบาลนี้ในใต้บรรทออมกระบอได้บรรทออตกต่างปีสมัยโดนตามองนี้หนึ่งเตลเรลีบัดปีภูมิสรกระบอปุกวัดตรำปรามชนำทิศยังยูบมพดบัดปีรัฐนีวอชิงตันในสไลมาสตินีรีกาอมปีปอดมินีเชี่ยตำรวจเรียกรอชนำประตพอสมปตโฮขมายมีติดสารลุ่ยแต่จัดล็อกปีขายบริการรอขายกุมเพียบปนน้อให้ได้เชี่ยระดับก้าวในการรีบปีปีปีระบอบปรัดขมายแตงเลยตีครงหนังตีจนหนบบัดจากพอดปีนี้คือเชื่อระดับก้าวได้โฮลเมียนติดซ่าหายตำไรก็ทะเลจ่อถ้าอันเนี่ยตำบานโฮลปีบารุนเนอร์ดอยปังไปเลื่อมมุกระบอนนี่จากนี้คือเชื่อสถานปิดจะสไลด์ดังจิกาตะอุ่นตาระบอนเนี่ยตำบานโฮลเนื้อพุ่มตะแปงสวายคุมกระดังสระไปกับบ้าแค่ตะแก้วหายได้จิตตีเมียนกาตำบานโฮลจะอยู่เยี่ยนนักหมกหายเนตรเต็มสะเวือนกุญเชียประดับพุ่มตะแปงสไลมันแน่ในบานประกอบระบอบตะบานโฮเชียงสามสับชั้นหมอกหายนี่ยีบันดาได้กุมปงตะบานโฮบันดาเนตรสไลท้าปัจจับมันเนตรไอรกบานประแต่สามสับประมวยเมือนเรียกนองไม่คายปนนอปิกาตะบานโฮสามสับประมวยเมือนเรียนนี่คือสมาหนังโฮปีกับบันให้เดือดรับอย่างคลายด้ามในกาผลัดกาจำนายกำลังหนังเศร้าบันเป็นตัวปนนอเจียประจำหนึ่งจะใจทาจำนวนนี้มันอาจกดกุ้งขนมครัวซาบานกุกรันตีปัญตาดาซาตะจังในทาราซามกระบอประไปในนี้เนี่ยใจสกจัดในบรรทอมกระบอนี้ต่อติดเตี้ยโดยกระไดรมปังท้านังอาจเมียนติดซาหลังเวงตูชีจังในกระไดบาสันเจสถานอภิบแบบนี้เนอโอกบรรลัยต่อติดเตี้ยเนี่ยใจก็อาจนังบอกบังเช้ามกระบอในได้บ่บานไทรเด็กมุนไปซาบานสามสิบเมินจังบานเหนือไฟเมินในจังได้บ่บานไทรดอกเป็นหรือแหละไทรจังออดอันนั้นเทศนาเอาตะกี้จะเมินโซ่บ่บานเปิลเมินหายแดดบัดอ่ะไอ้เจนเราเกิดเตี๋ยไทรจองไว้บ่บานมาเมินปรามให้บ่ยืนจูเกี้ยเป็นอย่างนั้นเบียบ่บานดอกเมินนั้นบ่บานเฉยนั้นเบียนั้นยี่บ่บานที่จะนั้นขนาดหัวจะไทรนี้นั้นออกบาดไอ้บ่บานใบดอกเมินด้วยยมใหญ่อันนั้นออกเกิดกลุ่มหลังยืนเนี่ยพุ่มตะแปงไฟมันเนี่ยเตี้ยได้จีนดำบ้านคือเนี่ยไตรโลดโยนก็เลือกลางโดยเครียดนิดได้จีนดำบ้านเชียงสามสุขชนะหมอกหายนี้เนี่ยไตรมือเคยท้ามกระบอดดำบ้านโหนี้อาจหนังบัดบ้องปีศพพุ่มระบาดเนี่ยไตรขนมเหลี่ยเปดคล้ายขมกนี่แต่ซาแต่เว็บบ้านประจำนันเป็ดบมพดให้มันซ้ำหนังกำลังปลักกั้มในก้าผลัดนี้จากข้อพิจารณาเต็มสวื้นได้ในบรรทออตบานโฮลลุ่นในโคลนไอ้เนี่ยใส่โหลดย้อนมันทำการเช็ดชบตบานลุ่นในโคลนไอ้หายกับปิชนามนต์แต่ซาแต่มันจำนั้นนั่งขาดมองไปเวลีปัจจุบันเนี่ยใส่ซีชนุตบานอย่างเกวินหลายบานประชุดดับเมินเรือขนมโฮลมือกับบันหายขนมมือท้ายเนี่ยใส่ตบานโฮลบานปีกับบันยายหัวบ้ามาชอบมองลูกคุณโดยทายังโอออดได้จังก็ลอยก็บุออดเมียนอดไอจังเอาก
การบุญยมจะมาเฮาจังบานมันก็บันปลายสับเปียบันปลายสับนอไหลเศร้าไหลไอ้ยังนู่นเอาซาลพายมาได้ไอ้ดอเราต้องวิอัดเศร้าดาจังยมจะมาอย่างนี้ดังทำมันก็บันมาดับมือจังเอาบอเธอไอ้มันนั่งปบเปงไงบานมันก็บันยมบานม่วงเนี่ยบ่มกันบานเฮาปีนดับไงบานมันก็บันการปีประมาณชั่นนำบนนี้ประชีพประเทศตะกรุบกรุซ่าในภูมิตะแปลงสายประกอบมกรบดมันโฮลก็ปัจจัยเป็นนี้คือหนึ่งสั่งและมันดอลมาไพ่พิรอยพองแต่ซาแต่มกรบนี้ดอลพอจำแนงติดด้วยบันเทือนเนี่ยพูดนังกลเจ้าระบบปวดก้อนเพชรร้านบอกบางเจ้ามกรบนี้ดาวิคลาดนอมคณีตัดฝึกการจงจะจำนวนวิ่งโปรยยังหายนักก็ปวดก้อนอาจตัดตัวบันประคายจำนวนปีรอยตลาดครองไม้ค้าเชี่ยเตียงตัวจำนวนนี้คือการมาชีกระบอกน้ำมันได้เหมือนแค่รกมันมันมาร้อยดอลลาร์พองในไทยตุ่ยเสริมคือเชี่ยชีวกรติงลุ่มโฮในกบาปซาใส่วีขนมสกปรกกับบ้าหนังคลอบจีกรูบันดอกบันดาจำเดียนน้ำมันเชี่ยงมาพยชนำในไทยตุ่ยตาทาปัจจุบันนี้ระบอกติงลุ่มโฮเมียนการลำบากคลังนะและซาแต่โฮลุ่มมันสั่นดัดปรุงเมียนกาประกวดประเจนคลังปีผลิตภัณฑ์บอร์เต้ให้ดัดเฟอร์กาปราปราโฮลขนมจำนำปลอดขมายกันตะถอยโจชีพิเซนเนี่ยเคยสังเกตเคยทามันซื้อเมียนเนี่ยนิยมปราประโฮชรานุเตะขนมอมลงพิธีบันสำคัญสำคัญโดยเชียร์บันชมบันบันโจชรำขมายเสียดายสำคัญที่นิตเตียคือทลายดายผลิตภัณฑ์กันตะขั้วปลัววัตถุเทียดดายสัตนอมโจไปไกลประเทศโดยเชียร์สไซโซดนอมโจไปเวียดนามดังและป้อนนอมโจปีประเทศไทยตัวตัวเวงโฮดัดบานโดยท้ายปิดบ้านนังโรคติดซาลุ่ยเจนนาเนี่ยใช้อาอังทาการปีอมลงชนะปีปอนพรำนะคะแต่แก้วเมียนไก่ดำบ้านจนล็อกปีบุญเมินเตอร์พรำเหมือนไก่ก็เป็นตายปัจจุบันนี้เนี่ยใช้ปั้นสมานทาเนื้อซอสเหมือนบ้านมวยเมินไก่พองบะลวดส่งไปทายยิงคลายมูลให้ได้ยิงคลายโมไปยิงเถอะไรได้ไปยุ่งวิทลายแล้วไปเกนำโจมาวิกราวิทเท่าแล้วจังเกนำเนียงเยอะแต่เปล่าผลัดแต่พานำโจมาวิ่งให้มือติดออกมาถ้ายังจังแก่แปรไปใจจะเตะนึงเอาไปเจ้าลื่นเลยแกยังอันเงินหลัดตะเพียบชนายโดยเกี่ยวอยู่สบายทำไมจะลื่นจึงม้วนยังตะกากาซาเฉียวแล้วยังตะกากาซาเฉียวยังอันเงินทนเทียนอันเงินลุยสระทุยกาซาเฉียวนำไปเอาไปเงินเพียรีลุดเลือดเลยแกเอาไปลื่นเลยแกยังอันเงินหลัดตะเพียบออกมาโดยกาคาโสดยังคาลอยใดจังมากระโหลยังปีใบง่ายจะเหยื่อปัจจัยบ้านซึ่งยังคาลอยมือซึ่งมาง่ายปีใบกระโหลไปเข้าในใจเนื้อไส้ตุ้ยเสร็มันจะพังลายทาโฮขนมไปกับบ้นแต่ทับลวกบานมารอยดลาจอมอกในตรำปัดสุดลาปนนอจำนายไอโฮลมาชุมวิ่งคือซึ่งตะขมิ้นเนี่ยติ้งแต่มาดองจานเนื้อไส้ทลายมันโตได้ตะมุกสะปนท้ากาปิมุนเนื้อไส้ลวกโฮมือกับบ้นติ้งบานโซดสำหรับตะบานโฮลบานบุญกับบ้นหมกวิ่งกับบันไตปัจจุบันลวกโฮมือกับบ้นติ้งบานโซดสำหรับตะบานแต่มือกับบ้นวิ่งปนนอเนื้อไส้อาอังบรรทออธาบาสถานเพียบแบบนี้ในแต่บรรทออรบอตบานโฮนี้หนึ่งอาจบัดบังแต่งสรงแต่มาดองในระเวียงบุญตะปรำชั้นขมุกเตี้ยเชี่ยมันขานกระซูงปะเพื่อจอมูมาดองได้แล้วไปเฮ้ยซูนำเฮ้ยถ้าบัดชั้นอัดคืนบานมาตะพอลไอตะลับมาวิ่งถึงถ้าเคยบานจำลอยไอตะลับมาวิ่งทำไม่อดเองยัยรวมทั้งด้วยเรื่องข้าบอกว่าอายุจะตกได้จมวยหนึ่งกางเงียบไปมีเรื่องไงหนึ่งซะบัสนาเรียธาบาอายุจะตกได้จังไปอาจบัดบังเตาบัดบังเตาคือเวียกู้ไอ้ซอกสลายได้ไม่เทียบวัดปะทั่วไปนี่บางคนอายุบัดบังเตาโกนขมายกร้อยมันสกัดเกยมันโซดมันนั้นเลยซาตะวันยืมเลยทักเกอร์โมไปโดนตาโมยบัสนาเราแคดซิงซิงวิ่งอัดดังเด็กชายตุ่ยเสริมนางนาดมานโฮนภูมิตะแปลงสวายคมกระลั้นสกปรกกับบ้าบ้านสมนุนโพดอกกระสุนนางสถาบันจุ่มเนียงระบบรัฐบาลเอาช่วยดอสไรปัญหาประชมระบบปุกกอดจากอำนาจไรต่างนู้คือช่วยโรคติดซาช่วยสับซ้ายเพื่อตะพอลโฮและบานช้านนางประดับประใจกระเต้บันแทนดอลปุกกอดบันทายปีนี้ปุกกอดสมนุนโพดอกประดับขมายตุ่ยเต๋อเอาเงี่ยมกจับอารมณ์นางช่วยความตรบเพื่อตะพอลโฮดำใบเอาไปละตะพอดำบานนี้แต่บ้านบรรซาตุกปีบบแบบรอกมารอบปอนชนะมกหายนี้ตรึบัดบังในสมัยก้าวปัจจุบันจานยังชมมาสเทนี้อันที่สไลปรัตเทนี้วอชิงตันอ
chỉ bên tàu thời tiết này khiêm bát tăng sa ra đá sông chun pò ra miền bắc chập. លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបង្ហើបថារដ្ឋាភិបាលរបស់លោកក្រុងនឹងស្នើសុំធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញដែលជាច្បាប់កម្ពុជារបស់ប្រទេសនៅពេលដែលឆាប់ខាងមុខនេះដើម្បីឲ្យលោកអាចតែងតាំងមន្ត្រីថ្នាក់ត្រឹមរដ្ឋលេខាធិការបានដោយផ្ទាល់ដោយមិនចាំបាច់ឆ្លងកាត់ការអនុម័តពីរដ្ឋសភាជាមុននោះទេកាសែតជាភាសាអង់គ្លេសឈ្មោះថា Khmer Time ដែលស្និទ្ធនឹងរដ្ឋាភិបាលលោកហ៊ុនសែនរៀបការដឹងកាលពីថ្ងៃទី23ខែធ្នូម្សិលមិញនេះថាលោកហ៊ុនសែនបានថ្លែងដឹងអំពីគម្រោងការធ្វើវិសោធនកម្មរដ្ឋធម្មនុញ្ញនេះនៅក្នុងសម័យប្រជុំគណៈរដ្ឋមន្ត្រីពេញអង្គរបស់លោកកាលពីថ្ងៃសុក្រសប្តាហ៍មុន ស្ត្រីជាប់ចោទឈ្មោះហ៊ឿនវ៉ាន់ស្រីពៅហៅហេងលក្ខណាអាយុ31ឆ្នាំត្រូវបានតំណាងអัยការចោទប្រកាន់ពីបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋជាអាតតាមមាត្រា419និងមាត្រា419ក្រមព្រហ្មទណ្ឌបទចោទប្រកាន់មួយនេះអាចប្រឈមទៅនឹងការជាប់ពន្ធនាគារពី6ខែដល់2ឆ្នាំនិងពិន័យជាប្រាក់2ម៉ឺនរៀលដល់4លានរៀលសាលាដំបងរាជធានីភ្នំពេញកាលពីថ្ងៃសុក្របានបើកសវនកម្មជំនុំជម្រះស្ត្រីម្នាក់នេះពីបទជាប្រមាថលោកហ
ដោយសារតែរឿងនេះហើយដែលអាជ្ញាធរដាក់អសនបានបង្ខំឲ្យចាក់ចេញនោះបានខកចិត្តចំពោះអាជ្ញាធរខណ្ឌ7មករាដែលមិនព្រមបន្ទន់អេរយាប័ត្ររោគដំណោះស្រាយឲ្យពួកគាត់ឡើយដោយគ្រាន់តែទុកពេលជាង1សប្តាហ៍បន្ថែមទៀតដើម្បីឲ្យពលរដ្ឋចាក់ចេញពីផ្ទះដោយគ្មានសំណង គណៈកម្មាធិការជាតិគ្រប់គ្រងគ្រោះមហន្តរាយបានបង្ហាញពីផលប៉ះពាល់នៃគ្រោះមហន្តរាយធម្មជាតិដែលបានសម្លាប់មនុស្សយ៉ាងហោចណាស់ចំនួន120នាក់និង១២០នាក់ផ្សេងទៀតរងរបួសរបាយការណ៍របស់គណៈកម្មាធិការជាតិគ្រប់គ្រងគ្រោះមហន្តរាយបញ្ជាក់ឲ្យដឹងថាមនុស្សជាង2000គ្រួសាររងផលប៉ះទង្គិចធ្ងន់ធ្ងររួមមានការបំផ្លាញផ្ទះរាប់ពាន់ខ្នងផលដំណាំជាច្រើនហិកតានិងផ្លូវថ្នល់ជាច្រើនទៀតនៅឆ្នាំ2017នេះ លោកនាងកញ្ញាប្រិមមអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃ Visual Azizi Saray ជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរលោកនាងនិងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំឲ្យឃ្លានឃ្លាតឡើយខ្ញុំបាទមានរិទ្ធខ្ញុំបាទតាំងសារ៉ាដាព្រមទាំងក្រុមការងារទាំងអស់នៃ Visual Azizi Saray សូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា Vichu Azizarei Satam Raya Lok Thiet Akak Klay, Ru Short Wave, Tam Kamrat Nang Kampuh Doi Tautani. Peprak Chappi Maung Pram Kanlah, Dom Maung Pramui Kanlah, Maung Nai Kampuchia, Lok Nen Nien Aish Lap Vichu Azizarei, Tam Raya Lok Thiet Akak Klay, Mui Mern, Mui Puan, Pram Bay Roy 50 kHz, Smaa Nang Kampuh Mapay Pram Maet, Nang Mui Mern, Pram Puan, Pi Roy 75 kHz, Smaa Nang Kampuh Mapay Maet. Peryup Chappi Maung Pram Pi Kanlah, Dom Maung Pram Bay Kanlah, Tam Raya Lok Thiet Akak Klay, 9325kHz ស្មើនឹងកម្ពស់32ម៉ែត្រនិង11750kHz ស្មើនឹងកម្ពស់25.6ម៉ែត្រលោកអ្នកនាងក៏អាចស្ដាប់ការផ្សាយផ្ទាល់របស់វិទ្យុអាស៊ីសេរីតាមប្រព័ន្ធអ៊ីនធឺណិតដោយចូលទៅកាន់គេហទំព័រ www.ofa.org/khmer.ក្រៅពីនេះលោកអ្នកនាងក៏អាចអាននិងទស្សនាព័ត៌មានវិទ្យុអាស៊ីសេរីលើទូរស័ព្ទដៃរបស់លោកអ្នកផ្ទាល់លោកអ្នកនាងចូលទៅកាន់បណ្ដាញសង្គម Facebook www.facebook.com/rfacambodia and YouTube www.youtube.com/rfakmyvideo សូមលោកអ្នកនាងចុច like និងចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា